안녕하세요. 전통 비방 채널 민족의술TV입니다. 이 시간에는 동시침의 중자열과 중선열을 함께 보겠습니다. 두 혈자리의 효능 설명과 미두에는 혈자리 잡는 방법과 직접 자침하는 영상을 통해 설명해드리겠습니다. 먼저 이 두 혈자리는 효능은 유사하며 흔히 쌍열로 함께 사용됩니다. 주요 효능으로는 다음과 같습니다. 호흡기계 질환의 질변으로 이 두 열의 핵심 효능입니다. 특히 기침, 천식, 기관지염의 효능이 뛰어나며 이 혈자리는 급성 만성 기침, 천식 발작 등에 빠르게 기침을 멈추고 천식을 진정시키는 효과가 있습니다. 또한 감기로 인한 목의 불편함을 완화시켜줍니다. 또는 폐렴, 폐기종의 보조 치료로도 활용합니다. 다음으로는 어깨밑 등 통증 특효로 알려진 혈자리입니다. 견갑골 주변 통증 고황혈 부위의 통증의 효과가 가장 특히 뛰어납니다. 많은 환자들이 등이 아플 때 이 두 혈자리를 누르면 뚜렷한 묵직하고 아픈 느낌, 산통감이 있으며 압박 후 등 통증이 즉시 완화되는 것을 느낍니다. 고로 이곳에 마사지하셔도 효과가 뛰어납니다. 또한 경추병으로 인한 목, 어깨 뻣뻣함, 목 결림에도 활용하며 가슴과 등 통증, 기타 유방염, 가슴 답답함, 두근거림의 질병에도 널리 사용되고 있습니다. 어느 의사는 여성 질환에도 뛰어나다고 합니다. 치료 수단으로는 침 치료 및 마사지 방법이 있으며 침 치료는 침 끝은 보통 손바닥 방향이나 손바닥면의 수직 방향으로 3에서 5분, 약 0.3에서 0.5치 깊이로 직침을 합니다. 침을 놓을 때 묵직하고 아픈 느낌이 매우 강렬하며 때로는 손가락이나 어깨, 등까지 전달될 수 있습니다. 그리고 마사지는 일반인에게 추천합니다. 다른 한쪽 손의 엄지손가락 끝으로 중자열, 중선열을 정확히 누릅니다. 힘을 주어 아래로 누르면서 동시에 원을 그리며 주무르듯이 합니다. 강한 묵직함, 저림, 아픔의 느낌이 들도록 합니다. 한 번에 1에서 2분씩 누르며 하루에 여러 번 반복할 수 있습니다. 마사지할 때 통증이 있는 목과 어깨를 함께 움직이면서 예를 들면 천천히 목 돌리기, 어깨 으쓱하기를 하면 효과가 더 좋습니다. 마사지는 안전하지만 심각하거나 지속적인 질병이 있을 경우에는 꼭 전문 의사와 상담하여 진단과 치료를 받으시기 바랍니다. 절대 스스로 침을 놓아서는 안 됩니다. 虫子重仙穴的取穴方法，虫子穴在虎口下，大拇指掌骨与食指掌骨之间，沿着大拇指边沿的赤白肉际线画一条线，在大拇指的指骨横纹线画一条线，到达虎口这个地方。沿着大鱼际这一块肉中间画一条线，到大鱼际的根部，这一片叫做大鱼际，整个全部都叫大鱼际。而大鱼际的正中央的这一个把它剖半了以后的这一条剖半线，平行于赤白肉际线上，跟赤白肉际线是平行的。而赤白肉际线到这一条剖半的中央线的距离大概是1寸左右，好，1寸左右。那从剖半的这一条中央线到大鱼际的另外一边的距离也差不多，也是1寸左右。从病人的手指的尺寸，好，以他的尺寸为尺寸，所以由他来量，这个叫同身寸。在剖半的这条线的中央线上面，把它平均分成3等份，3等份取中间的2个点，这2个点靠近上面虎口的叫做虫子穴，靠近下面腕部的叫做重仙穴。虫子重仙穴的取法就是这样的取法。虫子重仙穴扎针的方法
先在扎针的这个位置，先把它消毒。消毒完了以后呢，扎针选用1寸针来扎，1寸针摆在这个位置上面，拍管进针。进针了以后，扎进去的深度大概是8分左右，8分到1寸左右。重鲜穴呢也是一样，就在这个位置上面拍管进针。进针之后，捻针进针之后，我们让它扎针的深度在8分到1寸左右。这个叫做重子穴的扎针的方法，跟重鲜穴扎针的方法，2个穴道示范给大家。Living life as if we had a choice. Moving, I can hear a fear. Living life as if we had a choice. Moving, I can hear a fear.